또다시 제주도의 아침이 밝았습니다. 아, 눈을 갈라 제주도입니다. 제주도에 오면 이걸 꼭 먹어봐야 된다고 했거든요. 오말... 오말... 고소한... 근데... 하니... 위법 이런데 쿠킹이 되는 느낌. 좋은... 오말이 이게 득점득하고 볶은 거라 기름에 그런 달콤한 요새가 나오고 버터에 볶은 줄 알았다는 느낌. 너무 이제 쿵 오네. 바다와 육지의 콜라보 환상적인 맛! 해볼 돼지갈비쥬! 예스! 바다와 육지를 같이 이 정도로 이렇게 야들리라더라면 그죠? 그런 한 분은 그냥 무조건 안에서 타버리지 뭐, 그지? 제주냉면이 있어요. 제주냉면이랑 이거랑 같이 싸서 한번 먹어보자. 맛있어, 더큼하지? 제주예요, 제주 아일랜드. 예! 제주 아일랜드 제주 아일랜드 제주 아일랜드 제주 아일랜드 제주 아일랜드 제주 아일랜드